ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีทุกคนทุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อพระพุทธศาสนา วัดบรรพตสถิต คลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต ซึ่งออกอากาศ ณ อาคารหมายเลขตี้ 383 หมู่ตี้ 7 ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ร่วมกับเครือข่ายสายบุญของคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แล้วก็อีกหลายสถานีเนาะ ตี้ฮับทุกๆ วันก็สถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ได้เมตต๋าฮับสัญญาณ จากลำปางไปออกตางเจียงใหม่ หื้อศรัทธาปี้น้องตางเจียงใหม่ได้ฟังรายก๋านธรรมะ ธรรมะสารธรรมยามค่ำจากตางจังหวัดลำปาง พร้อมๆ กั๋นนะ กับปี้น้องตางเจียงใหม่ตี้ฟังตวย เอา ศรัทธาปบปะกั๋นวันนี้นะ ก็เป๋นวันตี้ 26 เนาะ ศรัทธาเนาะ 26 เดือนกุมภา 2569 วันนี้ก็เป๋นอีกวันนึ่งเนาะ เดี๋ยวจะมีเรื่องดีๆ มาเล่าหื้อฟังนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก่อนตี้จะอู้จ๋าเล่าขานเรื่องราวต่างๆ อันเป๋นสารธรรมตี้จะนำมาฝากมาแบ่งปั๋นวันนี้เนาะ ปากั๋นไหว้พระสวดมนต์ก่อนเนาะ กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิสังฆัง สะระณังคัจฉามิ ตติยัมปิพุทธัง สะระณังคัจฉามิ ตติยัมปิธัมมัง สะระณังคัจฉามิ ตติยัมปิสังฆัง สะระณังคัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ไหว้พระสวดมนต์ทำวัตรเรียบร้อย ศรัทธา วันนี้ติดหนี้ศรัทธาอยู่ มีศรัทธาบ้านคุณสนธยา แจ็ค คุณณัฐพงษ์ โจ้ แผ่นคำ ได้ปู๋จาธรรมมหาวิบาก ขออาจ๋ารย์เตสน์หื้อกำ จะฟังอยู่ตางบ้าน จะอุทิศบุญตานนี้ธรรมนี้ไปหื้อกับป้อจำนง แผ่นคำ ฉะนั้นก็จะเตสน์หื้อแล้วเหียก่อนเน่อ เอาละศรัทธา วันหลังห้ามจองเน่อ ถ้าจองมันติดหนี้กั๋นเนาะ อาตมาบางเตื้อบางทีต้องก๋านจะมีเป๋นธรรมบรรยายอู้จ๋า แล้วก็บางครั้งบางที 1 ชั่วโมงมันมีเรื่องราวต่างๆ ตี้จะต้องนำเสนอนะ ก็เพื่อจะเป๋นประโยชน์กับศรัทธา สำหรับธรรมพื้นเมืองก็คงเป๋นบางโอกาสกั๋นแล้วกั๋นนะ ถ้ามีคนญาติธรรมตี้เปิ้นเสียชีวิตก้าอะหยังก้านั้นก็จะเตสน์หื้อเน่อ แต่อันนี้เปิ้นได้ตั้งใจ๋มาแล้วเนาะ ก็จะเตสน์หื้อเปิ้น เปิ้นปู๋จามาหื้อแล้ว สำหรับธรรมปี๋เกิดเน่อ นั้นก็อีกโยมอีกคนนึ่ง ต้องก๋านหื้อเตสน์ธรรมปี๋เกิด คุณโยมนางสาวบุญยิสานะ หรือว่าน้องเจียงศรีวิชัย อันนั้นก็ขอไปเป๋นปุณณะ ถ้าอาตมาเตสน์บ่ได้ก็มานั้นเน่อ จะเตสน์ตั้งผูกตี้หนึ่งไปเนาะ เตสน์ตั้งผูกตี้หนึ่งไปกั๋นแล้วกั๋น อันนี้ใผโทรมาแต่เจ๊าแต่จี้แต่ว่า ถ้าโทรมาอู้กั๋นในรายก๋านนี้บ่อนุญาตเน่อ สาธุเจริญปอนแม่ เสียงได้ยินละ วิทยุมาออก เออ ไอ้นัดไปไหนนี่ฮะ เออ น้องนัด น้องนัดจะได้ลูกหล้าเหรอ มันเป๋นไดอ่ะ ปวดหัวต๋า จะได้ก็ว่าเกาะมันติด บ่ได้ตั้งไว้กา ต้องมาคอยเช็คอยู่ตลอดอีกละ เอ้า ศรัทธาฝากไป ลูกมันได้ตั้งไว้กา มันหลุดก็ว่าได้ ก็ว่ามันได้ตั้งไว้ ลองเช็คเข้าไปก่อน ทาญาติโยมก็คลุกคลักคลักคลุกเนาะ เอาละเนาะ แต่ฟังตางเฟซบุ๊กได้ก็ได้แล้วก็ ศรัทธาญาติโยมนะ ได้ทำวัตรสวดมนต์ไปแล้วดี ขอบคุณแม่บัวเย็นโทรมา วิทยุเป๋นเพลง อาตมาก็บ่ได้ฟังอะ อยู่ตังใน นั่งจัดรายก๋านอยู่นี่ก็บ่ได้ฟังว่ามันเป๋นเพลงก็ตังนอกเนาะ บ่ได้เปิดผ่อ เพราะมั่นใจ๋ว่าละอ่อนมันเกาะสัญญาณหื้อน่ะ อันนี้ก๋ายเป๋นเพลงไป แต่กี้ก็จะได้บ่ฮู้เกาะแล้วมันก๋ายเป๋นเพลงไปคนเดียว มันหลุดกา หรือว่าอย่างใดก็บ่แน่ใจ๋เนาะ ตะกี้ก็ได้อู้ไปว่ามีคนเปิ้นปู๋จาธรรมมหาวิบากหื้อมาเตสน์นะ ก็จะเตสน์หื้อเปิ้นเหียก่อน เดี๋ยวก็จะนำสาระธรรมมาอู้จ๋าต่อไปเนาะ ศรัทธา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข อัญญะตะระ เตวะตา อะภิกขันตายะ รัตติยา อะภิกขันตะวัณณา เกวะละกัปปัง เจตะวะนัง โอภาเสตวา เยนะ ภะคะวะ เตนุปะสังกะมิตวา ภะคะวันตัง อะภิวาเทตวา เอกะมันตัง อะภาสิ เอกะมันตัง เอตะโข ตะ เตวะตา ภะคะวันตัง กาถายะ อัจฉาภาสิ เอวัมเม สุตัง อะธิกัง นิทานะวัจจะนัง กำมีต้นว่า เอวัมเม สุตัง นี้เป๋นกำนิทานะวัจจะนัง แห่งมหาอานันทะเถระเจ้าต๋นมีอายุ มีมือถือตาลปัตรอัน ริษนาแล้วด้วยกั๋นงา นั่งเหนือธรรมาสน์อาสนะ แล้วกล่าวแก่อรหันตาเจ้าตังหลาย 500 พระองค์ มีมหากัสสปะเถระเจ้าเป๋นประธาน ในเมื่อปฐมสังคายนาธรรมหัวตี้วันนั้นว่า สันนิ กัสสโป เตโร ข้าแด่พระกัสสปะเถระเจ้า อิตัง สุตตัง อันว่าสูตรอันนี้ มายา อันข้าต๋นจื้อว่าอานันทะ หากได้สดับฮับฟังเอาแต่ข้าอู่แก้ว กล่าวคือปากแห่งพระพุทธเจ้า ด้วยตั๋ววาระดิถีจิตแห่งต๋นแต๊ดีหลี ดังเฮาจักวิจัจนาธรรมเตสนาเมื่อนานี้เต๊อะ นักปราชญ์ผู้มีปัญญาเปิงฮู้ดังนี้เต๊อะ เอกัง มักว่า เอเกนะ กาเลนะ ยังมีกาละคาบหนึ่ง พระพุทธเจ้าแห่งเฮาเมื่อยังสำราญอยู่ในป่าเจตวนะอารามแห่งนายอนาถปิณฑิกะมหาเศรษฐี อันมีในตี้จิ่มใก้เมืองสาวัตถีราชธานี เมื่อนั้นยังมีพราหมณะผู้หนึ่งฉลาดด้วยโวหารสัพพัญญูพระพุทธเจ้าอยู่ในฐานะตี้ใด มันก็เข้าไปในฐานะตี้นั้น กันว่าเข้าไปแล้วมันก็ไหว้นบคบยาม ปู๋จาพระพุทธเจ้าแล้ว มันก็นั่งในอยู่ตี้อันควรแก่ต๋นหั้น แล้วก็กล่าวเซิ่งพระพุทธเจ้าว่า สันนิ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า คนญิงจายตังหลายเต้าพญาก็ดี เขาเกิดมามีวรรณะต่างๆ กั๋น มีจีวิตก็ต่างกั๋น มีรูปโฉมนมพรรณวรรณะก็ต่างกั๋น ด้วยผลวิบากอันใดจา คนลางพ่องเกิดมา มีรูปโฉมนมพรรณวรรณะอันหล่องามล้วนถ้วนจุแห่ง ลางพ่องเกิดมามีรูปอันผางร้าย ด้วยผลวิบากอันใดจา ลางพ่องเกิดมาได้เป๋นเต้าพญา ได้เสวยสัมปัตติเข้าของอันมากนัก ลางพ่องเกิดมาตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีบุญสมภารอันมากนัก ลางพ่องเกิดมาหาบุญสมภารบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมาประกอบด้วยเข้าของสัมปัตติอันมากนัก ลางพ่องเกิดมาหาเข้าของบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีเนื้อต๋นอันหล่องามล้วนถ้วนจุแห่งจุติ ลางพ่องเกิดมามีเนื้อต๋นอันผางร้าย ก็โดยผละวิบากอันใดจา ลางพ่องเกิดมาได้เข้าของเตื้อเล็กเตื้อน้อย ลางพ่องเกิดมาได้เข้าของอันมากนัก โดยผลวิบากอันใดจา ลางพ่องเกิดมามีเปียธิโรคาเมียเบียดเบียน ลางพ่องเกิดมาหาเปียธิโรคาบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีอายุอันสั้น และมีเปียธิอันมากนัก โดยผละวิบากอันใดจา ข้าแด่พระพุทธเจ้า คนลางพ่องเกิดมาตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ ป้อยมีอายุอันยืน โดยผลวิบากอันใดจา ลางพ่องเกิดมาสุขเมื่อหนุ่มเมื่อเฒ่า ป๊นตุ๊กข์เป๋นตุ๊กข์ ลางพ่องเกิดมาตุ๊กข์เมื่อหนุ่มเมื่อเฒ่า มีสุขโดยผลวิบากอันใดจา ลางพ่องเกิดมาเป๋นตุ๊กข์ต่อเต้าเฒ่า ลางพ่องเกิดมาเป๋นสุขต่อเต้าเฒ่า โดยผลวิบากอันใดจา ลางพ่องเกิดมาหาข้าศึกบ่ได้ ลางพ่องเกิดมาประกอบไปด้วยข้าศึกอันมากระทำร้ายแก่ต๋น โดยผลวิบากอันใดจา ลางพ่องเกิดมาเสียผาสาทต๋า ลางพ่องเกิดมามีผาสาทต๋าอันแจ้งใสบริสุทธิ์ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีหูอันแจ้งใสบริสุทธิ์ ลางพ่องเกิดมามีหูอันเหลือง โดยผลวิบากอันใดจา ลางพ่องเกิดมามีเข้าของอันมากนักนัก ป้อยบ่กิ๋นบ่ใจ๊บ่ใจ๊จ่ายเตตานอันใด ลางพ่องเกิดมามีเข้าของอันมากนัก ดูตั้งกิ๋นดูตั้งตานต๋ามเปิงใจ๋ต๋น โดยผลวิบากอันใดจา คนตังหลายเกิดมามีผญาปัญญาอันมากนัก ลางพ่องเกิดมาหาผญาปัญญาบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมาเป๋นตี้ฮักตี้จ๋ำเริญใจ๋แก่คนและเตวดาตังหลาย ลางพ่องเกิดมาเป๋นตี้จังแก่คนและเตวดาตังหลาย โดยผลวิบากอันใดจา ลางพ่องเกิดมาเป๋นตี้สักการะปู๋จาแก่คนและเตวดาตังหลาย ลางพ่องเกิดมาหาลาภสักการบ่ได้ โดยผลวิบากอันใดจา ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันว่าผลวิบากฝูงนี้ ขอพระพุทธเจ้าจุ่งเตสน์เตสนาแก่ผู้ข้าตังหลายแด่เต๊อะ ตี้นั้นพระพุทธเจ้าได้ยินกำแห่งพราหมณ์หากถามเปสนาปัญหาเซิ่งต๋นดังอั้น พระพุทธเจ้าจึงกล่าวว่า ดูราต้านพราหมณ์ กูตถาคตะนี้บำเพ็ญยังปารมีนั้นได้ตี้ 16 อสงไขยปายแสนมหากัป จึงได้ตรัสรู้ผญาปัญญาสัพพัญญุตญาณ จักตรัสแก่ยังความสล่างสันเตหะอันสงสัยแก่คนและเตวดาตังหลายและพราหมณ์ตังหลาย ดูราต้านพราหมณ์ จุ่งจักตั้งโสตปสาทดาฟัง หูดาฟังยังรสธรรมเตสนาแห่งกูตถาคตะ แล้วจ๋ำไว้ยังจาตกะอันนี้ หื้อเป๋นกำสอนแก่ต้านตังหลายแด่เต๊อะ ตี้นั้นพระพุทธเจ้าจึงได้เตสนาแก้ปัญหาปริศนาปัญหาอันต้านพราหมณ์กล่าวหากถามมาดังอั้น พระพุทธเจ้าจึงกล่าวเป๋นคาถาดังนี้ โย อภิโลโป โจตาโส สีลสัมปันโน อัตตโน เปตาตานัง พรหมโน ตัตวตานัง เตติ ดังนี้ ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมามีรูปโฉมนมวรรณ วรรณะอันเฮางามล้วนถ้วนดังอั้น ปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้ประกอบโดยศีลห้าศีลแปด และได้หื้อตานต๋ามอันเปิงใจ๋แห่งต๋น เหตุดังอั้นปุคคละผู้นั้นจึงเกิดมามีรูปอันเฮางาม เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีรูปอันผางร้ายดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันบ่ได้หื้อตานแก่ต้านผู้มีศีลบริสุทธิ์ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีรูปอันผางร้าย เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมาในขกูลเต้าพญา เต้าพญาและพราหมณ์ปุโรหิตะ อันประกอบไปโดยเข้าของอันมากนัก ดังอั้นปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้หื้อตานอาสนะเป๋นต้นว่า ตั่งและจอง เครื่องอุปโภคบริโภค ตี้นั่งตี้นอน เสื่อสาดอาสนะ หื้อเป๋นตาน เหตุดังอั้นปุคคละผู้นั้นมันเกิดมาเต้าประกอบไปโดยเข้าของอันประเสริฐ เปื้ออั้นแล ปุคคละผู้ใดเกิดมาในขกูลอันตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ ดังอั้นปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันบ่ได้หื้อตานเสื่อสาดอาสนะอันใดเป๋นอันนึ่งเป๋นตานสักอัน เหตุดังอั้น มันเกิดมาจึงเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมามีเข้าของสัมปัตติอันน้อย ดังอั้นปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีเข้าของอันมากนัก แต่ได้หื้อตานแต่เล็กแต่น้อย เหตุดังอั้น ปุคคละผู้นั้นเกิดมามีเข้าของอันน้อย เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีเข้าของอันมากนัก ดังอั้นปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มีเข้าของอันมากนัก มันก็หื้อตานมากนัก เหตุดังอั้นปุคคละผู้นั้นจึงเกิดมามีเข้าของมีมากนัก เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมามีเนื้อต๋นอันผางร้าย ดังอั้นปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานข้าวน้ำโภชนะอาหารอันบ่เปิงใจ๋แก่ต๋นก็ดี บ่ดีบ่ลำ ดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเนื้อต๋นอันผางร้าย เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมามีเข้าของสัมปัตติอันมาก เปื้อปายลูนปอยฉิบหายเสีย ดังอั้นปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้อิจฉาริษยาต้าน ได้กระทำหื้อต้านได้วินาศฉิบหายเข้าของเสีย ดังอั้นปุคคละผู้นั้นจึงเกิดมามีเข้าของปันวินาศฉิบหาย เปื้ออั้นแล ปุคคละผู้ใดเกิดมาหาเปียธิโรคาบ่ได้ มีอายุอันยืน ดังอั้นปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันบ่ได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่ และได้หื้อตานข้าวยาคูและจังหันเป๋นตาน ดังอั้นปุคคละผู้นั้นจึงเกิดมาหาเปียธิโรคาบ่ได้ เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใดเกิดมาอายุอันยืน ป้อยหาเข้าของสมบัติบ่ได้ ตุ๊กข์ไร้เข็ญใจ๋อยู่ต่อเต้าเฒ่า ดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันบ่ได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่ แต่เต้าว่าได้รักษาศีลเมตตาภาวนา เหตุดังอั้นนา ปุคคละผู้นั้นจึงมีอายุอันยืน แต่หาเข้าของบ่ได้ เต้าทุกข์ไร้เข็ญใจ๋ เปื้ออั้นแล ปุคคละผู้ใดมามีเข้าของอันมากนัก ป้อยมีอายุสั้น ดังอั้นปุคคละผู้นั้นเกิดมาเป๋นคนในจาติเมื่อก่อนวันนั้น มันได้หื้อตานก็มาก แต่ว่ามันได้ฆ่าสัตว์มาเลี้ยงจีวิตก็มากนัก ป้อยมีอายุอันสั้น เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใดมีสุขเมื่อหนุ่มเมื่อเฒ่า บ่ได้กระทำบุญสังสักอัน เหตุดังอั้นมันเกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้กระทำบุญ เมื่อหนุ่มเมื่อเฒ่าบ่ได้กระทำเหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมาเมื่อหนุ่มเปื้ออันเป๋นสุขเมื่อหนุ่มเปื้ออั้นแล ปุคคละผู้ใดตุ๊กข์เมื่อหนุ่มสุขเมื่อเฒ่าดังอั้น ปุคคละผู้นั้นมันเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานเมื่อเฒ่าเมื่อหนุ่มบ่ได้หื้อตานเหตุดังอั้น ปุคคละผู้นั้นเกิดมามีสุขเมื่อเฒ่าเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีสุขต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันได้กระทำบุญต่อเต้าเฒ่าเหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีสุขต่อเต้าเฒ่าเปื้ออั้นแล ปุคคละผู้ใดเกิดมาตุ๊กข์ต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันบ่ได้หื้อตานต่อเต้าเฒ่าแล ปุคคละ ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันรุ่งเรืองใสงามดังอั้น ปุคคละผู้นั้นเกิดมาในเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานและมีใจ๋จมจื้นยินดีซึ่งของตานแห่งต๋น เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีต๋าอันงามบริสุทธิ์เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีต๋าอันผางร้ายและมีสายต๋าอันสั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันเมื่อหื้อตานได้มีใจ๋อันเกลี้ยงเกียจและกล้าหาญ ยาจกคนต๋าขอตานก็ทำเหมือนบ่หัน เหตุดังอั้น คนผู้นั้นจึงเกิดมาเป๋นคนมีต๋าอันผางร้ายบ่ดีบ่งามเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของอันมากนักและป้อยบ่มีใจ๋ใค่หื้อตาน ป้อยตระหนี่ไว้จักกิ๋นจักตานบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันหันเปิ้นหื้อตาน มันก็หื้อตาน ป้อยบ่เจื้อผลานิสงส์ของตานดังอั้น เหตุดังอั้น จึงเกิดมามีเข้าของอันมากนัก ป้อยบ่มีใจ๋หุมกิ๋นหุมตาน ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีผญาปัญญาอันเฉลียวฉลาดมากนัก มันก็เกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ฮู้คุณอันใด มันก็บอกกล่าวเผื่อแผ่หื้อต้านผู้อื่นได้ฮู้ได้เข้าใจ๋ ปุคคละผู้นั้นจึงมีผญาปัญญาเปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นคนหาผญาปัญญา บ้าใบ้ตุ่นจ๊า หาความเฉลียวฉลาดบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ฮู้คุณอันใด หุมหีไว้บ่บอกกล่าวสั่งสอนแก่ต้านผู้อื่น ปุคคละผู้นั้นจึงเกิดมามีผญาปัญญาบ่ได้เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเป๋นตี้ฮักตี้จ๋ำเริญใจ๋แก่ต้านผู้อื่น เกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีใจ๋เอ็นดูขุนนานรักใคร่ผู้อื่น และจักกระทำร้ายต่อผู้อื่นโดยก๋ายวาจ๋าหื้อต้านได้ต่ำก้อยน้อยใจ๋ก็หาบ่ได้สักอันแล เหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นตี้ฮักแก่คนและเตวดาตังหลายเปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นตี้จังแก่คนและเตวดาตังหลายดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อก่อนวันนั้น มันเตียนย่อมกล่าวกำหยาบจ๊ากาแข็งแก่ผู้อื่น แก่จะกระทำร้ายต๋นต้านผู้อื่นหื้อได้ต่ำก้อยน้อยใจ๋ เหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นตี้จังแก่คนและเตวดาตังหลายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันแจ้งใสบริสุทธิ์ ปุคคละผู้นั้นเมื่อก่อนวันนั้น มันหันพระพุทธเจ้าและภิกขุสามเณรเจ้ามาเอาข้าวปิณฑบาต มันมีใจ๋เลื่อมใสยินดีมากนัก เหตุดังอั้น มันเกิดมาเป๋นคนมีจ๊าต๋าอันใสบริสุทธิ์เปื้ออั้นแล ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันหันเจ้าภิกขุสามเณรยาจกเข้าไปอยู่ในบ้านเขา เมื่อมาจะขอเอาข้าวปิณฑบาตขอตานตังหลายดังอั้น มันก็ทะแหลงทะลิ บ่หัน บ่ฮู้ บ่หัน มันบ่ใส่บาตร ป้อยแล่นหนีไป เหตุดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนจึงมีต๋าอันบอดเสียเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีหูอันแจ้งดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้ฟังธรรม มเตสนาแห่งพระพุทธเจ้า มันก็บ่มีใจ๋เซิ่งอารัมมณะอันใดอันนึ่งสังสักอัน เหตุดังอั้นปุคคละผู้นั้นจึงเกิดมามีหูอันแจ้งบริสุทธิ์ เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเสียประสาทดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อมันหันคนตังหลายเข้าไปฟังธรรมเตสน์พระพุทธเจ้าดังอั้น มันก็เข้าไปทะลินั่งอยู่ตี้นึ่งเป๋นประดุจจะดังจักฟังธรรมแต๊ดังอั้น มันก็บ่ได้ฟัง มันเต้าปากจาเตียนต๋า ปากต้านเจรจาก็กำหาประโยชนะบ่ได้ กาเต้าควรกล่าวเอาธรรมอยู่ใจ๋ๆ เหตุดังอั้นปุคคละผู้นั้นมันเกิดมาจึงเป๋นคนหูลึ่ง เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปโดยก๋านกระทำบาปสิ่งเดียวดังอั้น ก๋านจุติต๋ายบาปอันนั้นก็จักเอามันไปสู่อบายตังสี่ มีนรกเป๋นต้น อันได้เสวยทุกขเวทนามากนักก็มีแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปด้วยก๋านกระทำบุญฮักษาศีลบ่ได้ขาดดังอั้น ก๋านจุติต๋ายบุญอันนั้นก็จักนำไปสู่สวรรค์เจ้าเตวโลก ได้เสวยสัมปัตติทิพย์มากนักก็มีแล สัพพัญญูพระพุทธเจ้าเตสนาแก้ปริศนาแห่งต้านพราหมณ์แล้ว ก็พุทธบริษัทตังสี่ก็มีใจ๋อภิรมย์จุมจื้นยินดีซึ่งรสธรรมเตสนา แห่งพระพุทธเจ้าดังอั้น ก็ได้เถิงเซิ่งโสดา สกทา อนาคา อรหันตาเป๋นต้นก็มีวันนั้นแลนา ส่วนต้านพราหมณ์ก็ยออัญจุลีขึ้นตั้งขม่อมจอมขวัญไหว้สัพพัญญูพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า อันว่าพระธรรมเตสนาแห่งพระพุทธเจ้าอันได้สำแดงปริศนาปัญหาแก่ผู้ข้าตังหลายก็ได้เข้าใจ๋จุเนื่องจุประก๋านว่าอั้น ส่วนต้านพราหมณ์ก็ไหว้นบคบยำพระพุทธเจ้าแล้วก็ลาหนีเมือสู่ตี้อยู่แห่งต๋นก็มีวันนั้นแล เมื่อนั้นนา พระพุทธเจ้าก็สำแดงยังธรรมเตสนาเมื่อนาแก่บริษัทตังหลาย ก็แปลก็กล่าวก็เป๋นคาถาดังนี้ว่า ตัสมาหิ ปัณฑิโต โปโส ปุเรนโต สุขะมัตเตนะ กัลยา ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา สัตถา ภูตานัง ดังนี้ว่า ภิกขเว ภิกขุตังหลาย เหตุดังอั้น ปุคคละผู้มีผญาจักปรารถนาเอาสุขสามประก๋านแก่ต๋น ดังอั้นเปิงกระทำบุญ บุญจักหากเป๋นตี้จั้งตี้เปิ้งแก่คนและเตวดา มีเตี้ยงแต๊หลีๆ เมื่อพระพุทธเจ้าเตสนาคาถาอันนี้ ส่วนอันว่าปัณณะสัตว์ตังหลายก็เถิงซึ่งรสธรรมอันวิเศษ มีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล สัตถาสัพพัญญูพระพุทธเจ้าเมื่อสำแดงยังปัญหามหาวิบากอันต้านพราหมณ์หากถามก็แล้ว โดยประก๋านดังกล่าวมานี้ พราหมณปัญหานิฏฐิตา มหาวิบากก็บังคมสมเร็จ สาธุ ชัยสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี บัดนี้หมายมีเจ้ามูลศรัทธานายสนธยาแจ๊ก นายณัฐพงษ์โจ้แผ่นคำ ได้ปู๋จาเอายังธรรมมหาวิบาก เพื่อจักอุทิศไปหาป้อจำนงแผ่นคำ ก็ขอหื้อพระอานิสงส์ไปจุไปจอดไปรอดไปเถิงเติงจิตตะวิญญาณต้านเจ้า ไปเถิงเมื่อเจ๊าได้เป๋นข้าวงาย ไปเถิงเมื่อลาเมื่อควายได้กลับก๋ายเป๋นแผ่นผ้าแผ่นผ้า ไปเถิงเมื่อลุนปุนตาหื้อกลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ผลบุญจากก๋านแสดงธรรมในคราวครั้งนี้ก็เป๋นพลวปัจจัยหื้อศรัทธาต้านเจ้ามีสติปัญญาเพิ่มพูน ได้ฮู้ได้หันยังธรรมของพระสัมมาสัมพุทธเจ้า ได้อยู่ใก้ได้ฟังธรรมของพระสัมมาสัมพุทธเจ้าในปสัมปรายภพไปหน้าตี้จะเกิดจะจักมีมานั้น จงจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหา ชยสิทธิ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว จบ ม่วน ศรัทธาญาติโยมเป๋นอย่างใดนะ ฟังธรรมเป๋นธรรมมหาวิบาก เปิ้นปู๋จามาเน่อศรัทธา ความจริงมีเรื่องจะสื่อสารอู้จ๋า เนื่องด้วยว่าวันนี้เนาะ มีโอกาสนะ ได้ไปเยี่ยมญาติโยมตี้บ้านบ่อแฮ้ว บ่อแฮ้วนะ โยมแม่พิมพร ธรรมธิกุลเนาะ โยมแม่พิมพร ธรรมธิกุล บ้านบ่อแฮ้วนะ โยมแม่ใค่ได้ปฏิทินก็ว่า เอ๊ะ อันอย่างใดดี ก็บ่มีเวลาไปหาเปิ้น วันนี้เลยสดไป ความจริงง่วงเพลีย แต่เจ๊านี้ตื่นตี 2 ปาย จัดรายก๋านตี 3 เถิงตี 5 ก็ฮู้สึกเพลียๆ ว่าจะนอน แต่ใจ๋นึ่งก็ว่า โอ้ ถ้านอนบ่ได้จะได้ไปส่งไปต๋อนบ่าย กว่าจะล่ำ กว่าจะมีงานโน้นงานนี้เข้ามา จะบ่สะดวก ก็เลยจวนโยมเบิ้มไปหาโยมแม่พิมพร ธรรมธิกุล เอาปฏิทินไปหื้อเปิ้นเนาะ ก็ระหว่างตางเดินไปบ้านอี่แม่ โอ้ ศรัทธาได้ไปหันป้ายประชาสัมพันธ์ธงธรรมจักร ธงชาติปักเป๋นทิวแถวตลอดเส้นตางตี้จะไปสู่ไปเถิงวัด ไปเข้าสู่หมู่บ้านบ่อแฮ้วเนาะ มันจะผ่านบ้านสันก๋าง บ้านทหารนะ บ้านบ่อแฮ้วนั่นนะ ก็จะผ่านตรงนั้นไปหันป้ายนะ มีป้ายประชาสัมพันธ์ งานบำเพ็ญกุศลนะ และประชุมเพลิงศพ หลวงปู่พระครูมงคลบุญญาคม หรือว่าหลวงปู่บุญมา สุภัทโท ศรัทธา อายุได้ 93 ปี๋ พรรษา 73 โอ้ ได้ไปหันหั้นก็ว่า โอ้ เฮาบ่ฮู้บ่ทราบเลย ถ้าบ่ผ่านมาตางนี้คงบ่ได้หันป้ายนี้ คงบ่ได้หันว่าเปิ้นจะมีก๋านทำบุญเนื่องในงานศพนะ แล้วก็ประชุมเพลิงศพของหลวงปู่บุญมา บุญญาคม อาตมาฮักศรัทธาเลื่อมใสในปฏิปทาของหลวงปู่มาเมินนานแล้ว ศรัทธามีคนเล่าหื้อฟังเรื่องหลวงปู่บุญมานี้นะ เรื่องหลายๆ เรื่อง หลายเรื่องของอิทธิปาฏิหาริย์ตลอดเถิงเมตต๋าเนาะ ตี้หลวงปู่ได้มีต่อศิษยานุศิษย์ต่างๆ แล้วความตี้หลวงปู่มีอายุเถิง 93 ปี๋ พรรษาเถิง 73 เป๋นพระมหาเถระตี้อาวุโสสูงสุดอีกรูปนึ่งนะ ศรัทธา ในจังหวัดลำปาง และตี้สำคัญหลวงปู่เป๋นพระเกจินะ พระครูมงคลปุญญาคมเนี่ย เป๋นพระเกจิอาจ๋ารย์จื้อดังของลำปางของเฮา ถ้าคนลำปางนะ ถ้าคนกรุงเทพฯ ตี้เป๋นเซียนพระตังหลายนี่จะฮู้กิตติศัพท์หลวงปู่เป๋นอย่างดี สายปฏิบัติ สายพระเกจิต่างๆ หลวงปู่นั้นเคยมาตี้วัดบรรพตสถิตนี้บ่อย ศรัทธา เปิ้นสนิทสนมกับหลวงป้อ หลวงป้อศรีอ่องนะ พระครูสิริธรรมวิภัช หลวงปู่ศรีอ่องนั้น สนิทสนมกั๋นไปมาหาสู่กั๋นเป๋นประจ๋ำเนาะ มีญาติโยมเล่าหื้อฟัง เกยได้มาส่งหลวงปู่บุญมา อาตมาไปหันป้ายแล้วก็เกิดความนึกขึ้นมาว่า โอ้ เนาะ ถ้าบ่มาวันนี้นะ บ่ฮู้เรื่องเลย ว่าเปิ้นจะมีก๋านบำเพ็ญกุศลงานศพของหลวงปู่ งานนี้บ่ได้ขอพระราชทานเพลิงศพศรัทธาญาติโยม เพราะว่าบรรดาลูกศิษย์ลูกหาบ่อยากจะทำหื้อศรัทธาญาติโยมลูกศิษย์ของหลวงปู่ได้มีภาระอะหยังตี้นักหนาขึ้นไป ถ้าเป๋นพระราชทานเพลิงศพ โอ้ มันจะต้องจัดก๋านตี้ใหญ่โต มีค่าใจ๊จ่ายสูงนะศรัทธา ก็เลยอยากจะทำแบบอันพื้นบ้านล้านนาของเฮา แต่ว่าได้รับพระเมตตาพระบัญชาจากสมเด็จพระสังฆราชนะ สกลมหาสังฆปรินายกได้ประทานนะ ได้ประทานผ้าไตรนะ ผ้าไตรมา ศรัทธาญาติโยม เปิ้นก็ เพราะฉะนั้นนะ งานนี้ก็เถิงจะบ่จัดใหญ่ แต่ก็จัดน้อยบ่ได้เหมือนกั๋น จัดน้อยบ่ได้เหมือนกั๋นเนาะ เพราะว่าสำนักพระพุทธศาสนาจังหวัดลำปางนั้นได้รับผ้าไตรเนาะ สำนักพระพุทธศาสนาอัญเชิญผ้าไตรประทานของสมเด็จพระสังฆราชอริยวงศา คตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปรินายก พร้อมดอกไม้จันทน์มานะ มา แล้วก็มาสู่พิธีในวันตี้ 7 นะศรัทธา แต่ว่าในศพนี้เปิ้นจะมีก๋านบำเพ็ญกุศลตั้งแต่วันตี้ 3 คณะสงฆ์ศรัทธาศิษยานุศิษย์พร้อมกั๋นตี้วัดกู่ม่อน ทำพิธีตั้งแต่ 9 โอ้ อะหยังนี่ ตั้งแต่ 9 นาฬิกาเป๋นต้นไปเนาะ ก็มีไหว้พระฮับศีล สมาทานศีล ตานปราสาท อัฐบริขารบริวาร ถวายภัตตาหารเพลภิกษุสามเณร 13 นาฬิกา ขอขมาสรีระสังขาร นำสรีระสังขารหลวงปู่เวียนรอบอุโบสถสามรอบ อาราธนาสรีระสังขารขึ้นสู่ปราสาทนกหัสดีลิงค์นะ เมรุชั่วคราววัดกู่ม่อน พร้อมประดับประดาตกแต่งตี้รอบเมรุ พิธีบำเพ็ญกุศล 19 นาฬิกา บำเพ็ญกุศล แสดงพระธรรมเทศนา สวดพระอภิธรรม ทอดผ้าบังสุกุล แล้วก็วันพุธตี้ 4 เถิงวันตี้ 6 นะ กุมภา ก็จะประกอบพิธีตางศาสนาทุกวันนะ ศรัทธาญาติโยม ทุกวัน ต๋อน 9 นาฬิกาก็ปู๋จาผ้าไตรนะ 11 นาฬิกาถวายเพล 19 นาฬิกาฟังพระธรรมเทศนาและสวดพระอภิธรรมทุกคืน จริงๆ ก็ตั้งแต่วันตี้ 3 นั่นแหละเนาะ 4 3 เถิงวันตี้ 6 วันตี้ 7 กุมภา เป๋นวันตี้จะประชุมเพลิงคณะสงฆ์คณะศรัทธาพร้อมกั๋น เวลา 9 นาฬิกา ณ ศาลาบำเพ็ญบุญ 9 นาฬิกาประกอบพิธีนะ ประกอบพิธีจุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระ สมาทานเบญจศีล พระสงฆ์ 10 รูป สวดพระพุทธมนต์ มัคคนายก สุมาขวตาน เวนตาน ถวายปัจจัยเครื่องไทยธรรม พระสงฆ์โมทนา ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร เชิญคณะศรัทธาร่วมรับประทานอาหารแบบโรงทาน 13.30 แสดงพระธรรมเทศนาหนึ่งกัณฑ์ โดยพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง ถวายปัจจัยเครื่องไทยธรรมพระสงฆ์ 100 รูป พระสงฆ์ 100 รูป สวดพระพุทธมนต์มาติกานะ สวดมาติกา พิธี 14 นาฬิกา ทอดไตรปังสุกุลจำนวน 115 ไตร เจ้าหน้าที่สำนักพระพุทธศาสนาอัญเชิญผ้าไตรประธานของสมเด็จพระสังฆราชมานะ แล้วก็จะมีพิธีต๋ามลำดับไปศรัทธา อันนี้ก็เลยได้ ตะเจ๊าก็เลยผ่อได้หันอย่างอั้น หลังจากไปบ้านแม่พิมพรแล้วก็ได้ไปแวะไปกราบสรีระสังขารของหลวงปู่เนาะ ตี้วัดกู่ม่อนอีกอะนะ กู่มอนอีกเนาะ กู่มอน ตำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง ศรัทธาอี่ป้ออี่แม่ตังหลาย โดยทางคณะสงฆ์ตำบลบ่อแฮ้ว เขต 2 พร้อมคณะศรัทธาวัดกู่ม่อน กู่มอนนะ บ้านสันก๋าง มอน มอ น นะ ศรัทธา มันมีไม้เอก ศิษยานุศิษย์ประกอบพิธีบำเพ็ญกุศลศพพระครูมงคลปุญญาคม หลวงปู่บุญมา สุภัทโท ณ เมรุชั่วคราววัดกู่มอน บ้านสันก๋าง บ่อแฮ้ว บ้านทหาร หมู่ 2 ตำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง ศรัทธาญาติโยมใผจะร่วมบุญในก๋านครั้งนี้เนาะ เปิ้นก็ได้เรียนเจิญเจริญพรมายังคณะศรัทธาสาธุชนตังหลาย ไปร่วมพิธีบำเพ็ญกุศลและร่วมทำบุญประชุมเพลิงศพหลวงปู่บุญมา พระครูมงคลบุญญาคม หรือว่าหลวงปู่บุญมา สุภัทโท ใผจะร่วมบุญเป๋นเจ้าภาพถวายปัจจัยเครื่องไทยธรรม พระสงฆ์ ผ้าไตร หรือว่าหนังสืออนุสรณ์ปราสาทนกหัสดีลิงค์ เจ้าภาพอาหารน้ำดื่ม หรือว่าร่วมบุญต๋ามก๋ำลังศรัทธา ติดต่อได้ตี้พระวุฒิชัย ปัญญาวชิโร 0831594195 พระเกษม ติขวีโร 0628594525 ศรัทธาโทรมาถามเอาดีกว่าเนาะ เพราะว่าเบอร์โทรศัพท์บอกจ้าๆ เถิงจะจดได้ แล้วก็ใผจะร่วมบุญเนาะ เป๋นศรัทธาร่วมประสงค์ทำบุญต๋ามก๋ำลังศรัทธา ผ่านธนาคารออมสิน ชื่อบัญชีวัดกู่มอนสันก๋างบุญมาราม เลขตี้บัญชี 020405131184 หรือว่าสแกน QR โค้ดก็ได้ อันนี้อาตมาไปแอ่วไปแวะกราบศพ กราบสรีระสังขารหลวงปู่แล้วก็ได้เจอกับรักษาก๋านเจ้าอาวาสนะ ก็ได้อู้ได้จ๋ากั๋น โอ้ ได้หันแล้ว ก็ถามเปิ้นเรื่องก๋านเตรียมก๋านเตรียมงาน เปิ้นก็ โอ้ อิดนักแก่ต้านอาจ๋ารย์ ต๋อนนี้โรงทานยังมีแจ้งมาบ่นักเต้าใด ก็เลยว่า โอ้ อันเดี๋ยวผมจะเอาโรงทานมาจ้วยในวันประชุมเพลิงเนาะ จะเอาก๋วยเตี๋ยวไปจ้วย ก็เอาโรงทานไปอีกครั้งนึ่ง ในงานศพหลวงปู่ ต๋นบุญอีกคนอีกรูปนึ่งเนาะ ในแผ่นดินล้านนาของเฮา ศรัทธาป้อแม่ตังหลาย ขอประกาศประชาสัมพันธ์บอกแฟนรายก๋านเนาะ แฟนรายก๋านปี้น้องหมู่เฮา ปี้น้องคลื่นสีขาวจังหวัดลำปาง พื้นตี้จังหวัดใก้เคียง ใผตี้เป๋นศิษยานุศิษย์ ได้ทราบกิตติศัพท์ บารมีธรรมหลวงปู่ มาร่วม แสดงความไว้อาลัยต่อหลวงปู่เนาะ แม้หลวงปู่จะบ่อยู่กับเฮาแล้ว สรีระสังขารเปิ้นยังอยู่ มาเอาบุญประชุมเพลิงกับเปิ้นในวันตี้ เริ่มตั้งแต่วันตี้ 3 เถิงวันตี้ 7 นะ เปิ้นเอาศพลงวันตี้ 3 วันตี้ 3 นี้ใผจะเอาโฮงตานไปก็แจ้งตางวัดมาได้ หรือว่าถ้าศรัทธาญาติโยมหมู่เฮาแจ้งมาตี้อาตมา อาตมาจะแจ้งผ่านไปตางต้านเจ้าอาวาสต่อไป ใผจะเป๋นเจ้าภาพเนาะ สังฆทานกาอะหยังกา เปิ้นก็มีสังฆทานมาเนาะศรัทธา ใผจะเป๋นเจ้าภาพสังฆทาน แต่เจ้าได้ไปถ่ายรูปไว้เนาะ ว่าบ่ได้มีละเนาะ สังฆทานชุดละ 2,000 เนาะ แล้วก็อย่างอื่นเนาะ อย่างอื่นมีก็มีหลายอย่าง แต่ว่าเดี๋ยววันพรุ่งนี้จะเอามาบอกกล่าวก็แล้วกั๋น มีเวลาก็จะประชาสัมพันธ์หื้อกับงานนี้ไปเรื่อยๆ เนาะ ด้วยความตี้ว่าเปิ้นบ่มีสื่อตี้ประชาสัมพันธ์เลย ก็ได้อู้จ๋ากับรักษาการเจ้าอาวาส รักษาการเจ้าอาวาสวัดม่อน วัดกู่ม่อนแล้วนะ ก็ได้บอกเปิ้นว่าเดี๋ยวจะได้ขออนุญาต ผอ. ผู้อำนวยการสถานี ท่านอาจารย์พระมหานพดล แต่เจ้าก็ได้อู้จ๋ากับเปิ้น ก็พยายามจะประชาสัมพันธ์หื้อศรัทธาปี้น้องหมู่เฮาได้รับรู้รับทราบนะ หื้อได้เยอะตี้สุดเนาะ ก็เป๋นพระสงฆ์ตี้มีเมตตาคุณนะ ศรัทธา ศีลาจริยวัตรงดงาม อายุพรรษาก๋านก็สูง อายุ 93 พรรษาเถิง 73 ก็หวังว่าจะปบปะกับศรัทธาญาติโยมตังหลาย ในงานประชุมเพลิงหลวงปู่ ตั้งแต่วันตี้ 3 เถิงวันตี้ 7 เนาะศรัทธา อาตมาก็คงจะไปวันตี้ 3 วันนึ่ง แล้วก็วันตี้ 6 ตี้ 7 เดี๋ยวก็ดูว่าติดภาระธุระตี้ไหนหรือไม่เนาะ เอาละ ศรัทธาได้อู้จ๋ามาปอประมาณ ก็จะปันสายศรัทธาญาติโยมได้โทรเข้ามา 19 นาฬิกา 50 นาที ถ้าจักสี่ห้าสายเนาะ โทรมาอู้มาจ๋ากั๋นได้เนาะ 0808844173 0808844173 วันนี้เตสน์ธรรมย่ำเร็วหน้อย เนื่องจากว่าถ้าบ่ย่ำเร็วก็บ่มีเวลาได้อู้ได้จ๋าได้สนทนาบอกกล่าวข่าวสารงานบุญนี้เนาะ ใผจะเอาโฮงตานมาก็แจ้งมาตางเจ้าภาพ แจ้งผ่านอาตมาก็ได้เนาะ เพราะว่าเจ้าภาพท่านอาจารย์ เบอร์โทรบอกไปกำเดียวศรัทธาก็คงจดบ่ตัน ปี้น้องเจียงใหม่มาแล้ว แฟนพันธุ์ป๋อม แฟนพันธุ์แท้ นมัสการครับผม แฟนพันธุ์แท้ครับ แฟนพันธุ์แท้จากเจียงใหม่เนาะ นี่ตางเจียงใหม่นี่ก๋านลากเพลิงศพเราหลายต๋นหลายองค์อะ ใช่ ใช่ มีเจ้านักอะครับ ใช่ เดี๋ยววันก๋างเดือน ก๋างเดือนหน้านี่อันศพพระมหาวิษณุเปิ้นก็จะทำบุญครับ ทำบุญ ทำบุญครบปี๋กะ ครับ ครบปี๋เลยครับ เปิ้นจะเอาไปเผา อันพระราชเพลิงศพตี้อันดอยสัพพัญญูปุ้นครับ โอ้ แม่วาง แม่วางปุ้นกะ สาธุ ครับ สาธุ ผมไปบ่ได้ฮะ มันไก๋เนาะ เออ เป๋นหยัง คนเฒ่า คนเฒ่าไปบ่ได้ แข้งขาบ่ดี น่ากะ ครับ แข้งขาก็บ่ดีจ้ะ ผมมากำลังใจท่านนะครับ สาธุครับ สาธุครับ นมัสการครับ แฟนพันธุ์แท้คนเจียงใหม่ ปี้น้องจากเจียงใหม่เนาะ โทรมาอู้มาจ๋า โทรมาหื้อกำลังใจ๋นะครับ นะ หื้อกำลังใจ๋ดีๆ คนนี้ อ้าว ศรัทธาญาติโยมท่านสาธุชนตังหลาย 0808844173 เนาะ วันพรุ่งนี้ไปตี้ไหน วันพรุ่งนี้ไปบ้านศรีหมวดเกล้า บ้านหนองยางเนาะ แม่บัวเย็น จันทบ แม่ย่า แม่ย่าพัด วงพรหมสายเนาะ วันพรุ่งนี้ไปศรีหมวดเกล้า หนองยาง อ่ะ สำหรับงานประชุมเพลิงหลวงปู่ งานนี้เปิ้นบ่ได้ขอพระราชทานนะ ศรัทธา ถ้าขอก็ได้เนาะ เพราะหลวงปู่เป๋นพระครู แล้วก็เป๋นผู้ตี้มีคุณูปการนะ ในวงการคณะสงฆ์ พระเกจิอาจ๋ารย์ต่างๆ มีลูกศิษย์ลูกหานัก แต่ว่าลูกศิษย์ลูกหาผู้ดูแลสรีระสังขารหลวงปู่ก็มากึ๊ดว่า โอ้ ถ้าขอพระราชทานเพลิงศพจะต้องมีก๋ำลังคนตี้มาจ้วยก๋านจ้วยงานนักหนา แต่ว่าตางวัดก็ยังว่านะเนาะ เมื่อสิ้นบุญหลวงปู่ไป ลูกศิษย์ลูกหาก็ บ่ได้เกาะกุมลุมลากั๋นเหมือนเมื่อก่อน บางคนก็จากไปแล้วเหมือนกั๋นนะ ก็เลยเอาเต้าตี้พอจะทำกั๋นได้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย งานนี้ถือว่าได้บุญเต๋มๆ ได้บุญล้วนๆ เนาะ ใผไปร่วมบุญ ปี้น้องชาวมอญนี่เปิ้นถือว่าอันก๋านไปร่วมบุญงานศพของพระสงฆ์นี่มีผลานิสงส์นักนะศรัทธา เหมือนกับก๋านอันอุปัฏฐากอุปถัมภ์ภิกษุอาพาธก็ดีนี่ ขนาดเฮาดูแลภิกษุอาพาธเนาะ ยังได้บุญได้กุศล เปิ้นบอกว่า 200,000 กัปนี่นะ คนมอญเปิ้นถือเป๋นมหากาลทานนี่หว่า มหากาลทาน มหาแปลว่าใหญ่ กาลทาน ทานตี้ยิ่งใหญ่ มีก๋านตี้ยิ่งใหญ่อะศรัทธา ก๋านตี้พระสงฆ์องค์สังฆเจ้าตี้มีอาวุโสสูง มีอายุพรรษานัก จะมรณภาพนั้นนะ แล้วก็เฮาได้มีโอกาสทำบุญนั้นก็หาได้ยากอยู่ บางเตื้อบางทีเปิ้นก็เก็บไว้ยาว บ่ได้ประชุมเพลิงสักเตื้อ อันนี้เปิ้นก็หันควรตี้ลูกศิษย์ลูกหาประชุมร่วมกั๋นแล้วว่า โอ้ ทำหื้อหลวงปู่เปิ้นได้สบายใจ๋ เพราะเปิ้นก็ได้สั่งเสียไว้ บ่ต้องหื้อเก็บเมินนานเน่อ หื้อเหมาะสมแก่ก๋าลเวลา พร้อมแล้วก็ทำก๋านประชุมเพลิงนะ อันนี้ก็ต๋ามกำสั่งของหลวงปู่เปิ้นเหมือนกั๋น หลวงปู่นี้เปิ้นเป๋นอดีตเจ้าอาวาสวัดสามัคคี อำเภอแจ้ห่ม จังหวัดลำปางปู้นนะศรัทธา แล้วก็เป๋นอดีตหัวหน้าตี้พักสงฆ์บ้านสันก๋าง ตำบลบ่อแฮ้ว อำเภอ เขต 2 นะ อำเภอเมือง จังหวัดลำปาง แล้วก็เปิ้นได้เก็บสรีระสังขารของหลวงปู่ไว้ตี้วัดกู่มอนนะ กู่มอน ตำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง ก็ใก้กับบ้านตี้พักสงฆ์สันก๋างเหมือนกั๋นเนาะ ตี้เปิ้นใจ๊กำว่ากู่มอน บ้านสันก๋าง นี่ก็จะมีศรัทธาสองคณะคณานะ ศรัทธาญาติโยมจากตังแจ้ห่มนะ บรรดาลูกศิษย์ลูกหาพระสงฆ์องค์สังฆเจ้าจากตังแจ้ห่มก็จะมากั๋น คณะสงฆ์อำเภอแจ้ห่มนี้มีหลวงป้อพระครูวินิจวรการ ซึ่งก็เป๋นอุปัชฌาย์ของอาตมานะ เป๋นกรรมการตี้ปรึกษา หลวงปู่ก็ หลวงป้อเปิ้นก็จะมา แม่ฟังอยู่นะ เจ้า มันบ่มีใผโทร วันนี้แม่ขอโทรอีกครั้งเนาะ อ๋อ ดีก่ะ ดีก่ะ โทรมาเนาะ วันนี้แม่ก็ แม่ฟังอยู่ เจ้า ดีแล้ว ดีแล้ว แม่เป๋นก๋ำลังใจ๋นะท่าน เออ ดีก่ะ เจ้า เพราะมันมีใผโทรอะ นะ วันนี้ว่าง วันนี้ว่าง ดีละ เออ โทรมา โทรมา เจ้า สาธุเน่อ เจ้า เจ้า สาธุ สาธุนะ เวลาน้อยนะ คนก็โทร บางเตื้อเปิ้นอยากอู้เมินๆ น่ะ โทรมาหาอาตมานี่อู้เมินบ่ได้ เพราะว่าคนนั้นก็จะโทร คนนี้ก็จะโทร ปันกั๋นคนน้อยอี้นะ เออ หลายคนก็เข้าใจ๋ ถ้าปันกั๋นคนน้อยแสดงว่าเวลาเฮามันนักเนาะ ปันกั๋นคนน้อย คนน้อยได้โทรไปกั๋น เอาละ วันนี้ก็ดีใจ๋ได้แจ้งข่าวสารงานบุญของหลวงปู่เน่อ ใผจะร่วมบุญร่วมกุศลตวยกั๋นโฮงทานนะ ก๋วยเตี๋ยว ความจริงช่วงนี้โฮงทานหลายตี้หลายแห่งเนาะ ก็หยอบก็ผอมไปเหมือนกั๋นเน่อ เจ้าของโฮงทาน วันก่อนก็ไปงานพระราชทานเพลิงศพหลวงป้อท่านหลวงปู่พระครูวิธานพัฒนสุนทร วัดต้าแหนนะ ก็ร่วมบุญโฮงทานกับเปิ้น เออ มันย่ำไปหั้นละศรัทธา หันเปิ้นมีงานบุญอย่างอี้ก็จะอยากเอาบุญกับเปิ้นน่ะ เอาโฮงทานไปหันคนเปิ้นกิ๋นก็ดีใจ๋น่ะ ก็อยากจะทำบุญโฮงทานนี้ต่อเนาะ วันพรุ่งนี้ วันตี้ 1 นี้ก็จะไปโฮงทานบ้านทุ่งหก วัดทุ่งหกนะศรัทธา เปิ้นยกฉัตรพระธาตุเนาะ เจริญพรแม่บัวลอย เจ้า แม่ส่งตังค์ไปแล้วเน่อ เจ้า ส่งจื้อตวยเน่อ ส่งไปแล้ว ท่านผอ.ตวยเน่อ ตังค์หยังจ๊ะ ตังค์ตี้อัน หื้อท่าน พร้อมหื้อตี้วัด แล้วก็ ต้าแหนน่ะ ต้าแหนน่ะ เจ้า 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 ประกาศวันนั้นน่ะเหรอ วันตี้แม่ส่งมาน่ะ เจ้า เจ้า เดี๋ยวแม่ไว้แม่ส่งไปน่ะ เต็มรู้นี่นะ เออ เจ้า วันนั้นน่ะ เจ้า เจ้า สาธุเจ้าแม่ ขอบคุณเจ้า เจ้า เจ้า เออ จ้า จ้า บุญฮักษาเน่อ เจ้า ขอบคุณแม่บัวลอยสายเขียวทุกงานเนาะ ได้ร่วมบุญร่วมกุศลตวยกั๋น อี่แม่เปิ้นหื้อฮอมไปงานหลวงปู่วันนั้นเนาะ ฮอมตึงหลัว ฮอมตึง ก๋วยเตี๋ยวนะ ก๋วยเตี๋ยวก็ฮอม หลัวก็ฮอมนะ ก็ขอบคุณครับแม่บัวลอยสายเขียวและญาติโยมตี้ผ่านแม่บัวลอยมาตวยเนาะ เอาละศรัทธาเนาะ เวลาหมด หมดเวลาก็เดี๋ยวฟังหลวงปู่ต่อเนาะ หลวงปู่พระครูปฏิภาณธรรมทินจะเข้ารายการต่อจากนี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง